ที่นี่ผมจะพาไปเก็บบักคะลำนะครับมื้อนี้ มีเสี่ยเต้ย เสี่ยกายครับ ในรถ ไปเก็บไสครับ คะลำนี่ เก็บที่ด่านครับ นี่นะครับ ฟาร์มปลาครับ อันนี้พาไปเบิ่งหินทรายนะครับ มีต้นไม้ให้ไป มานั่งกินเบียร์ ยอดครับ เดี๋ยว ก็ครับ ต้นคะลำ โอ้ มันมีคนอยู่ แบบนี้เป็นคะลำ คุณก็ย่านน้ำ คุณน่ะ คุณน่ะ หวานแห้ง น้ำก็ท่านแห้งดีไปแล้วครับ อยากกินชุ่มๆ นี่ผมจะพาไปเก็บบักคะลำนะครับมื้อนี้ มีเสี่ยเต้ย เสี่ยกายครับ ในรถ นี่สิให้เสี่ยกายครับ เป็นคนถือกล้องให้นะ เสี่ยกาย เบิ่งมาเนี่ย ถือกล้องให้นะ เสี่ยกาย บักนี่ละ เนี่ยครับ เออ แต่มีระยะนี่ ตัวท้ายไปเลย สุดท้ายไปเลย ถ่ายไปทางทางได้ปะ เนี่ย แล้ว ข้าแบวปลาก่อนครับ เอาปลาไปส่งก่อน แล้วก็สิเลยไปเก็บคะลำ เป็นข้อยสิมักหน้าเน่า ข้อยมักหน้าเจ้าดีกว่า แจ๋ว บอกแล้วก็ไป เอ้า มาละ ไปเก็บไสครับ คะลำนี่ ไปเก็บที่ด่านครับ มื้อนี้ไปเก็บที่ด่าน ใกล้สิเบิดแล้วนี่ครับ แล้วตอนนี้สิไปเอาปลาอยู่นี่ครับนี่ ปลาอยู่บ้าน ไปโหลดแล้วถ่ายอยู่ แล้วไปเอาปลาไปส่งเขาเจ้าว่าทางบ้าน 124 พอบ่ คุณ แล้ว เบิ่งปลาบักหุ่งครับ เบิ่งปลาบักหุ่งพุ่นน่ะ ยอด ยอดเสีย แจ๋วครับเสี่ยกาย นี่โหระพาครับนี่ โหระพา เนี่ย ผู้ใดปลูกครับ ผู้ใดปลูกไว้ครับนี่ ผมนี่แหละฮะ ปลูกให้พี่น้องกินครับ ในหมู่ชาวบ้านเสียว่า เสี่ยกายก็มาเก็บดูบ่คุณน่ะ เก็บดู กล้วย บักหุ่งก็มีครับ บักหุ่ง มีใกล้ตายหมดแล้ว บักหุ่ง บักนาว บืด เดี๋ยวครับ นาว บืด ให้อยู่น้อยกิน ปลาอยู่ข้างหลัง ไปครับ ไปต่อครับ เนี่ย ถ่ายไปข้างหน้าเลยเสี่ยกาย ตามทางเลย มือกล้องเนาะ มือกล้องระดับมือโปรเว้ยเสี่ยกาย มือโปร เดี๋ยว ให้หมาหน่อย หมาหมา ไล่กัด ไล่กัด ไปแบบไหนกับเขาจำบ่ได้บ่ จำ มันเล่นในรถอย่างเดียวนะ มันย่างออกไปมันเอาเลยบ่ เอาเลย มันแค่สวบบ่ สวบข้างหลังเทื่อนึงว่ะ ยามถือกินนะ วันนี้นี่เขายึกใส่นี่ ถอย ถอยอยู่ แล้วหันหลังไง ถอย เคยหน่อยมีใบยานดอก ยานเขาว่า แก้วนี่ สิคือจังมันเน่าเนาะ ครับ เบิ่งไปจังซี่คือจังมันเน่าเนี่ย อันนี้ไปซูเปอร์ครับ อันนี้เลยบ่เคยไปซูเปอร์เบิ่ง เลย เซเว่น เซเว่นบ้านเฮา แต่ว่าหน้าปัดมันนั่น มันมีแต่ฝุ่นครับ มันมัว มันมัว ช็อปอยู่ ช็อปอยู่ อ๋อ สาว สาวซ้ำน้อย แนวเขาเล่นน้ำนี่เสียไก่ สระว่ายน้ำ ใส่สระว่ายน้ำ นี่สระว่ายน้ำ นี่เตี้ย สระว่ายน้ำอยู่ เออ มันนั่งกินเบียร์นี่กินนะ บุ๊กเสียเตยนี่เพียน เออ อันจัดสบาย สระว่ายน้ำอยู่ เอาละ เอาท่า นั่งกินในสระบ่ได้บ่ ได้ ได้อยู่ตินะ ปลาหำพร้อม เขาสิบ่ไล่กลับบ้านบ่ เขาสิวินิจฉัยว่าเป็นโรคจิต ต้องกลับบ้านเพิ่น โอ้ ผู้สาวเล่นไกลๆ นะ นี่แหละ สร้างว่าเลย เอ้า คนไทยคนหยัง บ่แม่นคนไทยเลย ไทย เก๋เลย เก๋ที่ คนเดียว เก๋ที่อยู่เกี่ยวเขายัง แม่นปะ ตั้งผิวสีอีกหน่อย สงสัยแดดมันแรง อยากกลายไปอยากลองเพราะว่า แดดฮ้อน แดดฮ้อน จีบสาวไหม บ่ครับ ผมบ่จีบไผดอก นี่ป้าหักเดินเร็วป่ะ น่าจะ เท่าไหร่ แล้วบ่แล้วเด้ เดี๋ยวจะ เปีย พอโฟมปลูกเปีย ปลูกเปียปุ๋ยป่ะ ปลูกเปียสองถุง ออเดอร์เข้าหลายเด้คุณผู้ชม พี่ สามมื้อติดต่อกันเหรอ ปลูกเปีย มื้อนี้สองถุงเนาะ ตามมาส่งเพิ่นครับ เปียสดว่ะ แม่นนมบ่ ไปเอาจอด โอ้ ไป เดี๋ยวไปถ่ายไอ้หลวด พาไปเบิ่งไอ้หลวดแล้วปลาไปส่ง นี่คือบ้าน 124 นะครับ ฟาร์มปลา ปั๊บ แล้ว ไม่ไปอยู่ อ๋อ ถ่ายรูปไว้ เฮ้ย ถ่ายรูปไว้ได้ครับ คันบ่มีคนอยู่ ก็ไปครับ อันนี้สิเป็นกระซ้าใส่พะลำเฮานะครับ มื้อนี้ มีทุกบ้านนะครับ พะลำ ภาคใต้ หมาน้อยมื้อนี้บ่มีครับ เสียกายรับช่วงต่อครับ ได้ปะ แล้วนะครับ แล้วเสียกาย นั่นแหละ เออ แล้ว เป็นมือกล้องให้แล้วเจียน กลับบ้านเนาะ ให้ได้ตัวนึงนะ อยากได้ปะ โอ้ย สัมปทานหลายอย่าง เอ้า ไปกดถึงยังวะ เอ๊ะ มีคนโทรเข้า ถ่ายบ่ล่ะ บ่ เดี๋ยว มันมีอย่างเดียว บ่ บ่เป็นหยัง นั่นแหละ อ๋อ โอเค ได้แล้ว เดี๋ยวเสียไปกล้องหนึ่ง แล้วไง แจ๋ว โอ้ย เสีย พอดีไปนอนรถ เพื่อนไม่ทายจริงๆ นี่ นี่เคยเสียป๋องหนึ่งเลยนี่ เอ้ย ป๋องหนึ่งหูนี่ พ่ออยู่บ่ ป๋องหนึ่ง โอ้ย บล็อกขึ้นด้วย มือกล้องเลยเนาะ เสียกายกับภาคก็ไม่เอาหัดใส่แล้วนี่ ภาคจะสิบอกเป็น โอ้ บ่ฮู้ บ่ฮู้หม่อง บ่ฮู้ บ่ฮู้หม่อง เนี่ยบ่ใช่ บ่ฮู้บ่ใช่ บ่ฮู้หม่องอยู่ บ่ฮู้จักภาค จักสิภาคเป็นแนวใด เนี่ย อันนี้ก็สิเป็นซอยหลังบ้านนะครับ เออ ซอยอ้อมบ้าน ภาคบ่ค่อยเก่งกัน ได้จักป๋องหนึ่งนี่ภาคไปเรื่อยๆ เว้าไปเรื่อยๆ เดี๋ยวๆ รุ่นกันมันตะหน้าเลย มันมีแนวพาเว้า ได้ป๋องหนึ่งเนี่ยเว้าอยู่เบิดมื้อแล้ว บ่ฟังไผเลย บ่ฟังไผเลย บอกอีกทีเดียวเนาะ ไฟแต่ขากลับเด้อ เบียร์บ่ได้แซ่ บ้านบ่ได้แซ่ เฮ้ย ลงไปเอา น้ำไม่อยู่เลย ขี้ข้านย่างลงไป เบียร์น่ะ กลับมาไปกิน พักผ่อนกันมื้อ อันนี้เลี้ยวขวานี่ไปไสนี่เสียกาย นี่ไปบ้าน 60 บ่ บ้าน 60 ไป มาที่นี่พาไปเบิ่งขี้ดินทรายนะครับ เลทราย ลาวาเซ็นเตอร์ เสียดายมากๆ มันหยุดมาตัวครับ ไปโหลดเลยพามา มามันก็เร็ว เนี่ยเด็กค่ำๆ ไป ไม่ได้มา มันหยุดไหม มันหยุดวัน พุ่นเนาะครับ เสียดายกับพากัน พี่น้องฟังนำเนี่ยมันเป็นอย่างนี้ นี่บ้านเป็นไหม โอ้ เป็นไหม เออ นึกว่ามีแนวพาบ่อย จะอายกล้องไป กล้องอะตกใจตื่น เจ้าของคลิปว่าพากไง พากเยอะคุณ หันไปทางหมู่ที่พาก เออ มันเห็นสีนี่นะ มันได้ส่งเงินกันไหมเนาะ อันนี้ก็จะไปเดินทางไปอุดรนะครับ มีคนเจ็บพะล่ำนำกันมื้อนี้ก็สี่คน พะล่ำเหลือเท่าใดไอ้หลวด ประมาณ 15 ตัว ที่ดูว่าจะแล้วบ่ได้ครับ ตอนนี้ก็เล่นกำลังจะถูกอีกครับ ประมาณ 6 โมงกว่า เขาทะเลทราย ทะเลทราย ทางไกลๆ พู้นจอร์แดน เดี๋ยวนะว่า อยู่มานั่งกินเบียร์ สุดยอดครับแถวนี้ เสียที่แต่ว่ากระจกรถมันบ่ได้เซ็ตกัน ได้ เออ รถซื้อมาใช้งานครับ มาตรงนี้ ประเทศนี้มันใช้งานอย่างเดียว มันบ่ลากดอก ยังจักรยานเสียกายบ่ แม่น คักกว่านั้น มาอยู่ประเทศเขาก็ต้องเฮ็ดโตคือเขาแล้ว โอ้ ศาลาครับ ศาลาไปกินเบียร์เด้อ หลักกิโลเกเรนะ จักหลักยัง เขื่อนอยู่แถวใดเสียกาย เขื่อนตรงไปครับ ไปหน้าเขื่อนอิสราเอล อ่างเก็บน้ำ มันเขื่อนอ่างเก็บน้ำ มีน้ำบ่เขื่อน แห้ง มีแต่ต้นไม้เนาะครับ มาเบิ่งมานั่น ขอลา มาตั๋วกันว่าไปเบิ่งเขื่อนนะครับ ไปฮอดมีแต่งาต้นไม้แห้ง ได้กินทรายเนาะ ได้กินทราย โอ้ ว่าแล้ว ถนนก็โค้งหลายๆ ครับ ต้องขี่ระมัดระวังจังหน่อย หน้าฝนนี่แล้วจัดรถเจ๊ ทำยางเอาการขี่เร็ว สำหรับผู้ใดอยากมาเที่ยวเขื่อน บอกซอยเพิ่นแหน่ เสียกายอยู่ไส เออ ซอยข้างหน้า ใกล้ไป ใกล้ไป ซอยข้างหน้า ก็แบ่งได้ บรรยากาศดีแฮง นี่เนี่ย นะครับ บอกป้ายเขียวนี่บ่ แม่นครับ ป้ายเขียวข้างหน้าเลยครับ นี่ครับ ลงไปทางนี้ครับ ทางลงไปเขื่อนครับ อิสราเอล วิวอย่างงามเนาะ ต้องเอาเบียร์ไปกินนำครับ ข้างๆ เบียร์สองจาน เกิดบ่ได้อีหลีเนาะ พวกเนี้ย ต้นไม้ก็ได้ เกิดเดือนใดไม่ได้ เขาไม่ได้ทะเลทราย ทะเลทรายครับ แต่เขาก็ยังเฮ็ดการเกษตรได้เนาะ ตะกี้มันก็สิเป็นจังซี่บ่เด้เนาะ แม่น ว่าถมมานี่เอาจังซี่เหรอ ถมแล้วก็สร้างระบบน้ำ สุดยอดเลย ดินทะเล ทรายมาปลูก พารา บ้าน คันเอาคนบ้านเขาเฮ็ด บ้านเฮาเฮ็ดจั่งใด เจริญไปได้การเกษตร น้ำบ่มีเขายังเฮ็ดเกษตรเลยครับ ฝนบ่ตกจักเทื่อภาคใต้ แต่ผมมา ฝนบ่ได้พ้อฝนจักเทื่อ มาอยู่พี้ปีกว่าแล้ว บ่ทันเห็นฝนอยู่ ตกยากแล้ว ฝนตกก็คือตอนตกแล้วก็หนาวเลย จักเขาเอาน้ำใสมาปลูกต้นพารา จั่งหวะ ผมเคยได้ยินเขาว่าเอาน้ำทะเลก็กันมันเป็นน้ำจืด ระบบท่อระบบน้ำเขาดีแฮงครับ เอาไว้ปลูกแตงโม ปลูกแตงโมเป็นหัว แตงโมเมลอน เนี่ยน้ำเบิด เบิด เบิด นี่เหมือนโมซาบใส่ถังนี่บ่ เนี่ย ก็ปล่อยอย่างนี้ก็เติมมาเลย มันเป็นหม่องเก็บน้ำ เสียดาย แม่นบ่ แม่น แม่น สาวถึงเนาะ สาวถึง ครับ คนไทย นักศึกษาไทยบ่ ชะลอรถเนี่ย คนไทยบ่ คนไทยบ่ สาว งานครับ เขาเจ้าสิเลิกงานครับ ผมมัวแต่สิไปเก็บพารา ก็สิมา นี่มาเก็บพาราบ้านนายจ้างครับ อยู่อีดาน ของเอฟเวีย ลูกพ่อใหญ่หยอง ยาล่อน ลูกพ่อใหญ่หยอง ยาล่อนอยู่ทับเสวาครับ เขาบ่ได้ เอฟเวียบ่ได้เมียอยู่อีดาน นี่เป็นลุงแพ็ค แพ็คผัก แพ็คหยัง แพ็คหอม แพ็คผัก งานแตงโม ว่ามื้อนี้คือส่งมืดกว่าเก่าอะ นะ ว่ามันขี่รถเร็วกว่าเก่า เฮามาสายกว่าเก่า มาสาย เดี๋ยว ได้พอสามต้นบ่นี่ สิบ่มืดก่อน เที่ยต่อไปก็อาจจะ 5 โมงครึ่งนะ 5 โมงก็ไปโลด งานบ่มีวันจันทร์ถึงอังคาร โอเค บ่ได้ รอบสองรอบเป็นน่าสิเบิดแล้ว เลี้ยวซ้ายมานี่ครับ เลี้ยวซ้าย เลี้ยวซ้ายไปเลี้ยวขวา หน้ารถไถนะครับ อันนี้โมชาบนะครับ โมชาบอีดานนะครับ อีดานครับ นี่โมชาบอีดาน ในอีดานเลย แต่ว่าเส้นรอบมันซื่อ ก็อยู่บ่ไกลกันนะครับ อยู่ใกล้ๆกัน ขี่รถมาแป๊บเดียวก็ฮอดแล้ว ครับ ประมาณ 10 โล 5 โล ประมาณนี้ ประมาณนี้ครับ ประมาณ 7 ถึง 10 โลนี่แหละครับ ถึงที่หมายครับ บ้านนายจ้าง บ้าน 504 500 อิหยัง 575 โอ้ เลขมันอยู่แน่นอน ก็ครับ ต้นพารัม โอ้ มื้อนี้มีคนอยู่ครับ อยู่เนี่ย นี่ครับ พารัมที่มาเก็บมื้อนี้ เมื่อวานเก็บได้แถวเดียว ทางหน้าเจ้ากันเนาะ นะครับ เริ่มแล้วทางหน้าแล้วครับ เดี๋ยวนะ ผู้โดยสารตื่นแล้วเหรอ ผู้โดยสารนอนหลับเลยครับ ปิดนะครับ เรียบร้อยครับ ผู้โดยสารครับ ผู้โดยสาร ตื่น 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 ผู้โดยสารหลับครับ โอ้ย ผู้โดยสารหลับครับ โอ้ เบียร์บ่มีครับ มื้อนี้ครับ โอ้ย พากันมาเก็บนะครับ ลำ ซุมมันแห้งในถุง แบบจังซี่ อันนี้แต่ว่ามันแห้งแล้ว นะครับ แบบนี้ครับนี่ พารัม คือจังท้องไข่ นี่เป็นบ้านนายจ้างนะครับ ใกล้เบิดแล้วครับ ไปขี่จักรยานมาเนี่ย อู้ ปลาบักทันครับอยู่นี่ ทันก็มีบ่ อยู่แต่เมียเล่าครับพี่ นี่พะลำครับ มาพากันมาเอาแต่หน่วยที่มันแห้งๆจังซี้ล่ะ สั่นเอา สั่นเอา เดี๋ยวเลย สั่นเอาครับ นี่คันสั่นเอามันก็มีหน่วยเหลืองจังซี้ครับ เขาก็จะฮ้ายเด้อบัดนี้ ครับ หน้าก็ไปมาดู มันวิธีเสียใจเฮ็ดอะ เสียใจ เดี๋ยวเราไป นี่ครับ มันแห้งตรงออกจังซี้ เอาละ ปิดตรงเขาครับ เบิดเนาะ หน่วยบ่ใหญ่ครับ แจ้งบ่ใหญ่ปานใด นักร้องก็มีครับ เตยลี่ อันนี้เป็นโมชับอีดานนะครับ แต่วันจันทร์มันดี ว่าตังสิออก มันคือวิธีเก็บ แล้วก็เบิ่งชุดครับ ปลาโลดลาวใส่มา ลาวบ่ย้านหนาม ส่ำใดส่ำหนึ่งตอดลาวบ่ได้เด้ หนามพะลำ หนามงัวครับ หนามงัวครับ ประเภทหนามพะลำบ่ได้ตื่นนะ เบิ่งแต่ใส่เสื้อแขนสั้นมัน เสียเต้ยคือกันเด้ อันนี้บ่ย้านหนามเด้ พุ้นน่ะ พุ้นน่ะ สั่นเอาโลดแหละวิธี เออ ยังวะ เฮ็ดเร็วที่สั่นเอาโลดแล้ว ว่า อย่าไปย้านแน่จังแล้ว มันบ่เฮ็ด มันบ่อยู่ เริ่มเก็บกัน นี่ครับวิธี เดี๋ยวอย่าไปสั่นเขาเฮ็ดแล้ว เนี่ยนะ ก็เอาดิ เอาหยิบปล่อยเอา อันนี้เป็นสูตร อันนี้เป็นสูตรลับ เดี๋ยวคือมัน ต้นนี้เขาบ่ได้แต่งนะครับ มันได้หมากหน่อย นี่หมากหน่อยครับ เอาสิเอาไปซิมมันก่อน หวานบ่ เออ ถ้าบ่หวานก็ตัดต้นถิ่ม หวานไหม ว้า ต้องเสียเสียเตยด้วยครับ แล้วก็ไป แล้วก็ไป จะใส่ก็ไป ไป ไปเลย จังซี่ จังซี่ไปเฮ็ดเนาะ ไปเฮ็ดอะไร เขาบอกสามคำมันก็ดัง เออ คำมันอยู่แล้ว เพราะว่า อ้าว ตรงนี้ออกมาอย่างดี ดวงอาทิตย์ก็เริ่มจะลงแล้วเด้อครับ ทำงานนะครับ บอกแกะใส่กระเทียมดำมาเหมือนกันนะ เรียบร้อยครับ เรียบร้อย พี่น้อง ครับ ครับ สดๆ ใหม่ๆ เลยครับ เดี๋ยวผมจะพาไปลักบักทันได้จักหน่อย อันนี้เบิ่งพะลำก่อน นี่ อื้อหือ กินบ่ได้ครับ เสียว หวานโพด เบิ่งปลาโลดแล้วเก็บซุเบิ่ง มันเป็นหยัง โอ้ อันนี้มันบ่ได้ห่อ น้ำ เสียงนั่นด้วยรถคือไปเตอสั่นดี หมาก็มีครับ นี่เป็นวิธีเก็บนะครับ สูตรลัด สั่นอย่างเดียว อันนี้จักหมาพันธุ์หยังบ่ครับ ผู้ใดรู้ว่ามันพันธุ์หยัง งามอยู่ครับ แต่ว่าน้ำมันบ่ได้อาบ ขนติดมันแล้ว ใบเหลืองแม่ เหลืองออกแล้วเนาะ ครับ ก็มีแต่หน่วยดิบปะ เสียเต้ย สั้นเกินไปบ่เจ้า จะเขารอบหน้าจะเขาไม่ได้เก็บหลาย ว่าล่าแล้วแนวนี้ ท่านเก็บยังไง เกลี้ยงหมดเลย ซิมสุดต้นครับ โอ้ เสียกาย ต้องซิมเบิ่งสุดต้น ซิมให้เบิ่งแหน่ เสียกาย ซิมเบิ่งจักหมากแหน่ ซิมเบิ่งสุดต้น หมากดิบก็มีครับ เอาหมากสุกแล้วก็หมากดิบไหม หมากพอดีเนาะ พอดีกิน เออ เอา หวานโพด หวานโพด หวานครับ ไปเฮ็ดน้ำตาลดีอยู่ อื้อหือ หวานแฮง ผมรู้สึก น้ำปักหัวเสียเต้ย คักขนาดครับ คักขนาดนะครับ ซิมสุดต้น หวานแฮงเนาะ แม่น โอ้ เสียงกะทิ เสียงกะทิ ถ้ามันห่างๆ อุ้ย นี่คือขายปะ อื้อ ห่าง ว่า ก็ต้องเลยบ่ หน่วยข้างนี้บ่เห็นงามมาเลย เอาเบิดแกงเลย เอาเบิดเนาะ เอาเบิดทุกอันช่วงเนี่ย บ่ได้ตัดเอาเด้ เต้ยเด้อมาเฮ็ด บ่แม่น เปลี่ยนเต้ยมาเฮ็ดมันบ่เกิด มันบ่เกิด มันหลายโพด มันดกมันหน่วยน้อย ก็แล้วก็ไป ก็แล้วก็สั้น มาเด้อครับ ผู้ใดมาเฮ็ดงานอยู่อิสราเอล ก็ไปก็มาก็พบ อู้ แย่บ้าง มันสาด ที่ปัญหาใช่เอาอันนี้ไปไว้เย็นเด้อ เอาหมู่บ้านไปเลย เอาของไปบ่ บ่แม่น อันตะโดนแล้ว บ่ นี่นะครับพี่น้อง ผมพามาเบิ่งบักท่าน พุทราจีน นี่ นะครับ หลายต้นครับ สี่ห้าต้น เขาปลูกไว้เขาบ่กิน จะกินบ่กิน แล้วคนไทยมาเอาเทื่อละสอบ กลมกล่อมครับ ต้นมันเบอร์รี่ก็มีครับ ม่อน ไข่ ต้นม่อน ต้นม่อน อันนี้ต้นเดื่อครับ เดื่อใหญ่ นี่ต้นตะบองเพชรครับ ปลูกกินหมากมัน เหี่ยเบิด โอ้ เหี่ยเบิด ผู้ใดมัดปากไว้บุญ ไอ้รถมีกะคูอีกบ่ เอามาให้ผมนำแหน่ มีกะคูใส่ มีแต่ถาดหนักโพด เดี๋ยวไป ตัวนี้ ตัวนี้มาสั่นเล่นว่ะ นี่ครับ แขนมันคือสิฮอด ใหญ่อยู่ครับ ใหญ่เติบอยู่ แล้วแต่พวน แต่พวนครับ แล้วแต่เขาสิแต่งบ่แต่ง คืออันบ่แต่ง นี่เหลือเท่าใด ยายพวน เต้เต้ ยายพวน อันนี้ สาม สอง เบิ่งวิธีสั่น เต้เฮ็ดจั่งใดนี่ พุ้นน่ะ โอ้ สูตรลับบ่ ฮะ สูตรลับบ่ มีแต่หมาก หมากดิบ เนี่ยผมไม่ได้สั่นบ่ได้ เนี่ยเต็มอยู่นะ มะม่วงสดๆ เป็นดินอยู่เนี่ย เศร้าๆ นี่ โอ้ เกือบทั้งตา งามเอ้ย นี่ครับ ไม่โดนไม่รู้ มามือแรกนี่อันเสียบข้ามมือกีดีอยู่แต่ ไม่มาแพงบอกบ่พอ ระวังน้ำได้เด้อ ว่าซั่น บ่รู้นะว่ามันเป็นจั่งใดน้ำ จึ๊กเลยปะ อันนี้ท่านเลย แข้งจึ๊กปวดยาวเลย โอ้ ตาย บ่เฮ็ดบุญหนึ่งฮะ เก็บแห้งปวด เอาล่ะ ของเขาเก็บได้สองเทื่อ อันนี้เก็บได้ห้าหกเทื่อละ 10 กว่าเทื่อเลย แต่ย่างมา แต่เที่ยวมานี่ หลายแห้ง อยู่บ้านทั้งสามต้นนี่ หลาย พวนหนึ่งก็บ่ได้หลายพันอยู่ แต่ว่าซุมื้อนี้โลละ 70 บาทเด้ล่ะ ได้ยินว่า ก็ยังว่ามันปลูกหลายเด้ มันว่า เอ๊ะ นี่ 80 บาท ตอนแรกบ่รู้เด้ว่าหมากพลัมเป็นจั่งใด มองผิดแล้วเจ้าก็สิรู้จัก ไปลอยกินของเขาเจ้า โอ้ รัก สาวย่างอยู่ไกลๆ พุ้นน่ะ เด้อ สาว รุ่นนี้ต้อนรุ่นเซอร์แมน ของแท้ บ่ต้องสอนหยัง สอนหยัง หมากเหลืองนะครับ มันหล่นหลายเนาะ หมากน้อยมันเนาะ เหลืองหลาย เหนียวดีดีเลย เหนียวมือ กินเกือบ กินเลย กินเลย เยอะ มันงาม งาม มันเหี่ยวซื่อ หายมันกิน นั่นไปเที่ยวที่ไม่ยังกันวะเนี่ย โอ้โห บ่ล่า บ่ล่าเรื่องอื่น มันจะหลุดหัว ทำงานไปกับเวลาครับ มืดเนาะ มืดไวขนาด อยากได้มา 5 โมงครึ่งยังมื้อเนี่ยได้มาอีก โอ้ย มื้อนี้บ่ได้มาเลย สเปรย์ยาเนี่ย เออ มาจะไปตรวจสองคน แต่ว่าก็บ่แล้วดอก มาเช้านี่ มาหน่อยเดียว ขาย นี่ไปไว้ซื้อละ อย่างเก่าเนี่ยบ่ เต็มตู้ได้อยู่ ไว้ขาย มันไม่ได้ดีอย่างนี้เลย งานหลายๆ เนี่ย ไป ก็ได้ลักกลับบ้านอยู่ อันนี้บ่ได้เฮ็ดเวียกเลย โอ้ย จังซี่มันก็พอกินสิ มันอารมณ์ลักเลย มันเก็บไว้ได้โดนปะ นี่มันบ่มีขวดจางอะไร เก็บไว้ได้โดน เขาเจ้าเก็บแล้วเขาเจ้าเอาไปตากแดดไงเนาะปะ มันคือเอาอยู่หน้าบ้านข่อยยันไหม นี่เขาตากไว้ แห้งมันเหี่ยวลงไปเลย มันไปเก็บไว้โดน เรื่องนี้ต้องไปเลย มันได้สั่นอยู่ กันยามานี่ 30 30 25 กล่อง 30 กล่องแล้ว กันยามานี่ยังหลายเลย หลายแฮงแล้วนี่ก็ปวด ก็จะได้เงินหลาย รักเสียกายเนาะ เสียครับ เสียครับ ซื้อไหมตัว นะ ซื้อไหม แล้วจูนเนาะ ก็มาพร้อมกันเว้ย โอเค ไปเลย เบิ่งอันนี้ครับ เลี้ยงตัวอยู่ เอาไปมันจะบ่จุ่ม มาเลี้ยงหลายปานนี้ ฮะ บ่จุ่ม มาเลี้ยงหลายปานนี้ จุ่มหยัง มันหลุดเองนะ เอาบ่เกี่ยวไหม ที่ว่าไปเก็บยังไม่ยังใหม่ยังไม่หลาย 40 50 เบิดแล้ว ได้พุ่นเฮา ได้ครับ นั่น ต้นนี้ ต้นนี้ยังไม่ได้หลาย เอาฟังนั่นก่อน ได้ เออ ไว้นี่ เอาตัวกระซิมเป่าบ่ กระซิมขี่รถมา เฮาจั่งค่อยเอายกขึ้น โอ้ เสียวขึ้นมาเลย เริ่มมืดแล้วครับ บัดทีนี้ ก็สิได้ขอปิดคลิปเพียงเท่านี้เด้อครับ เจอกันใหม่คลิปหน้าครับผม นี่เป็นหน่วยที่เรียกแล้วนะครับ เรียกไว้แล้ว ต้นแรกเบิดแล้วล่ะไอ้รถ นี่ก็เหลือหลายนะครับนี่ หมากบ่ทันแห้งดีปานใดครับ อยากเป็นชุ่มๆ น้ำ โอ้ ลำไยเหลือแต่ใบครับ หายหัน หายใส นี่ครับต้นลำไย ง้าวก็มี ลำไยหมากเบิดแล้วครับ เสี่ยบอลกับพ่อใหญ่โชคมื้อนั้นมาเบิดเลย เบิดอนาคตเลย นี่สิเป็นหลังบ้านเขานะครับ เสี่ยเต้ย เสี่ยเต้ยไปลอยแล้วครับพุ่น เสี่ยเต้ยกำลังสิไปลอยลำไย นี่ก็จะเป็นหลังบ้านของนายจ้างนะครับ หลังบ้านของนายจ้าง อยู่ของอีดานนะครับ ไกลๆ พุ่นก็จะมีเด็กน้อยเล่น เด็กน้อยเล่นนำกันนะครับ สามสี่ บ่แม่น 10 กว่าคนครับพุ่น นี่สิเป็นหลังบ้านของนายจ้างนะครับ อยู่อีดานนะครับ ข้างหลังพู้นก็สิเป็นจอแดดนะครับ ตอนนี้แดดเบิดแล้วครับ ก็เลยบ่งามปานใด เดี๋ยวรอบหน้าคันมีโอกาสผมก็สิถ่ายให้เบิ่งอีกนะครับ มื้อนี้ก็ขอจบคลิปเพียงเท่านี้นะครับ บ๊ายบายครับผม